안녕하십니까. 이비인후과 전문의 배성호 원장입니다. 오늘은 저희 병원에 적지 않은 케이스 20대 분의 코골이 수술 후기를 알려드릴 건데요. 20대 이분은 20대 여자분인데 날씬하세요. 딱 좋은 체형이세요. 보통 여러분이 상상할 때 코골이 무호흡이라 그러면 중년에 배 나온 아저씨가 와서 상담하는 것 같지만 저희 병원에 오신 분들에서는 20, 30대가 꽤 많으세요. 그래도 한 3분의 1 이상은 20, 30대예요. 여러분은 뭐 매체의 발달로 아무래도 뭐 인터넷 검색하면서 오게 될 건데, 여러분 주변에서 보시면 20, 30대 분도 코를 고는 분이 있는데, 근데 날씬하고 특히 여자분이 코를 많이 골까요? 많진 않죠. 그런 분들은 많진 않아요, 혹시. 아무래도 적은데, 이런 분들이 오면 거의 진짜 수술적 치료가 너무 효과가 좋아요. 그러니까 오늘은 제가 말씀드린 결론은 뭐냐면 20, 30대 젊으신 분인데 내가 뚱뚱한 체형이 아니야. 날씬해. 오히려 날씬해. 중간보다 날씬한데 코를 많이 고네. 그러면 한번 이 영상을 보시면 도움이 될 겁니다. 이분은 멀리 대구에서 오셨어요. 아예 오실 때부터 나는 그냥 수술해 주세요라고 오신 분이에요. 솔직히 20대가 기구 쓰겠다 오신 분들이 별로 없거든요. 이분은 본인은 코골이는 되게 심해서 친구들이랑 여행 가면 되게 미안한데 무호흡은 잘 모르겠다는 분이에요. 그리고 본인은 안 불편하대. 그러니까 본인은 잘 잔대요. 꿀 중간에 깨지도 않고 꿀잠 자는데 여행 가기 좀 민망하다. 이런 것 때문에 오신 분이에요. 제가 검사했어요. 수면 검사했더니 코골이가 57%가 나왔어요. 그러니까 57%라는 얘기는 뭐예요? 숨 쉬다 코골이 계속 이렇게 되는 거예요. 코골이 되게 심하고 무호흡 지수가 그러니까 완전 무호흡이 아니라 좀 저호흡이라고, 무호흡은 별로 없는데 저호흡, 숨이 굉장히 적게 쉬는 거는 꽤 있던 분이에요. 결국에는 좀 10년 지난 무호흡으로 많이 가실 만한 분이에요. 이런 분 같은 경우에서 저희가 결국에는 뭐냐면 코랑 목이랑 이게 구조를 확인하죠. 이분은 비염도 있어요. 비염의 종류는 코가 막히고 딱지가 많이 낀다는 거예요. 사진을 찍었는데 이분이 구역질이 좀 있으세요. 구역 반사. 그래서 목 사진은 못 찍었어요. 그래서 코 사진밖에 없는데 코랑 걸 둘 다 수랬고요. 코가 이래요. 보시면 이 다 딱지거든요. 감기 걸린 게 아니에요. 딱지가 많으시고 딱지가 있으시고 살이 부어서 요 틈이 너무 좁아요. 이게 낮에 이렇거든요. 밤이 되면 여기 더 붓거든요. 그래서 이거를 이분이 수술했어요. 수술해서 어떻게 됐어요? 이렇게 됐어요. 널찍하게. 제가 보통 코골이 수술하고 나면 코나 목이나 목표는 최소 3배, 4배 이상은 넓어져야 됩니다. 이런 경우에는 글쎄요. 뭐 없는 것에서 있는 걸 만들었고 10배까지는 넘어야 하지만 그래도 한 5배 이상은 넓어진 것 같습니다. 그리고 목도 많이 넓어졌어요. 사진은 저희가 못 찍어서 보고는 못 되는데 그래서 이분이 멀리 대구에서 저희 병원에 와서 치료받고 왔다 갔다 치료받고 소독받고 했죠. 이분이 평가를 했어요. 저희가 평가를 했는데 솔직히 제가 효과가 되게 많다고 설명을 해요. 젊은 분한테는 이거는 효과가 없을 수도 없고 넓히면 된다. 그래서 오셔가지고 제가 물어봤죠. 어떠시냐 라고 물어봤는데 너무 만족하신대요. 제가 항상 제일 듣고 싶은 말, 너무 만족하고 너무 좋다. 그래서 제가 그래 거봐라, 좋아질 줄 알았다. 저도 그렇죠. 좋아져도 70% 좋아질지 80일지 90일지 모르는데 이런 경우는 이분 같은 경우는 자기가 90% 이상 좋아졌다. 그래서 앞으로 관리 잘하고 가끔 확인하자라고 보냈던 분이고, 저기 대구에 소개 좀 많이 해달라고. 대구 분들 올라오면 제가 이분한테 감사의 마음을 전할 거고요. 또 오늘 전달할 메시지는 뭐예요? 내가 젊어, 날씬해. 그런데 코를 골아. 그러면은 혹 병원에 한번 오셔가지고 원인이 뭔지, 구조적인 문제가 거의 대부분입니다. 젊으신 분들은. 그거 한번 확인해 보면 좋겠습니다.